따뜻한 바람이 부는 봄에 그대와 이 길을 함께 걷네 아련한 아련한 내 맘이 영원 닿는 곳에 익숙한 골목 뒤에 숨어 있다가 그대 오기만 오기만 기다린 그대가 자꾸만 꽃잎이 내 맘을 흔들고 꽃잎이 내 눈을 적시고 아름다운 기억 푸른 하늘만 바라본다 꼬마야 약해지지 마 슬픔을 혼자 안고 살지는 말 아빠야 어디를 가야 당신의 마음처럼 살 수 있을까 가장 큰 별이 보이는 우리 동네 따뜻한 햇살 꽃이 피는 봄에 그댈 위로해요 그댈 사랑해요 그대만의 노래로 제가 지금 실시간으로 셀카를 찍어서 팬들한테 스포를 살짝 해서 반응 같은 거 한번 보도록 하겠습니다 오늘 셀기 좀 안 먹히네요 다시 한번 찍으러 마음에 안 들어요? 잠깐만요 잠깐만 잠깐만 쉬었다 가죠 나는 왜 역사 찍으면 달라 너무 예쁘다 아 방법이 있어요 얼굴을 안 나오게 찍으면 돼요 안 나오게 자 안 나오게 자 안 나오게 자 안 나오게 느낌 있네 느낌 있네 그럼요 그래 무드 그럼 됐어 스톱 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 감사합니다.